한글자막 제공 및 자막 제공 및 자막 제공 및 광고를 포함하고 있습니다. 네, 아... 트레이비 어제 끊으면서 빌렸거든요. 어색한... 근데 또 6월에 받는... 아... 아... 내려가시니까 좀 마음 편하네요. 너무 어려운데 너무 어렵다. 아, 네. 이 사람님 문자 나누고 보면 제가 아이고가 절반이더라고요. 아이고, 자랑님 그러셨군요. 아이고, 네. 아이고, 감사합니다. 정말... 좋아, 많이 좋아해가지고요. 아까 4월 24일과 우유 있는 싱글 앨범을 좋아한다고 말씀하셨는데 좀 오해의 소재였을까 봐 다른 노래를 다 좋아하고요. 아... 너무 좋아하는 게 많죠. 항상... 자주 듣고... 슬픈 노래... 모든 노래는 10년 전에 그냥 앨범스로 들었었는데 그걸 너무 대기실에서 들으니까 뭐... 방해가 막 진짜... 에이... 마음속으로 막 꼭 맞지 말자. 꼭 맞지 말자. 꼭 맞지 말자. 어떤 행복의 뭔가... 그쵸? 볼까봐. 꼭 맞지 말자. 약간 맞은 것 같아요. 악기만 보여드릴게요. 어렵네요. 너무 아깝다. 음... 음... 어... 어... 사랑 노래를... 제가 사랑종이라고 하셨는데... 어... 어... 네. 그런 노래들을 저도 가져와 봤습니다. 네. 이렇게 게스트를 이렇게... 해 주려면 공연이 어디 있나요? 네. 한번... 누군가의 꿈이 실현되는 걸 보고 여러분 모습이 어떠세요? 노래로 뭔가 나눠드려야 하는데 그냥 이 감정을 자꾸 나눠드리려야 하는데 내가 좀 복집을 할 때 챙겨가시고요 사랑하는 노래를 가져왔습니다 첫 번째 부를 노래는 너무 별로나 만주하이입니다 patrons もう人の愛ах 曲 Sketch N sacred by me 曲教室 曲折騰 曲折騰 넌 별로 좀 좋아해 전엔 내가 예민한 줄 알았어 근데 만날 모습은 그래 넌 별로 나를 좋아해 우리 둘 다 바바가 있지 회복했던 너의 영혼에 부족했던 나의 사랑 능숙할 수밖에 없는 나 어색할 수밖에 없는 나 어제 결혼식에 왔다가 공대 술자리로 건너갔어 거기서 한 남자를 만났어 그가 사랑한 사람들은 모두 불치병으로 떠나기도 하고 불치병으로 떠나기도 하고 교통사로 자세로도 떠났대 지금 사랑하는 연인도 점점 죽어가고 있대 둘은 꼭 결혼하란대 둘은 꼭 결혼하란대 넌 별로 나를 좋아해 넌 별로 나를 좋아해 넌 별로 나를 좋아해 세상에 사랑을 죽내지 말자 간절한 사람들 앞에서 시간이 많다고 못내지 말자 OOOOO GOOD 넌 별로 나를 좋아해 넌 별로 나를 좋아해 난 널